밥 얼려 먹는 분들 많으시죠? 근데 이거 안 지키면 진짜 위험할 수 있습니다. 화면을 2번 누르면 행복이 찾아올 거예요. 1분 건강 팁 매일 받아보세요. 첫 번째, 뜨거운 밥을 식히지 않고 바로 냉동실에 보관하면 수분이 얼면서 냉동실에 성해가 생기고 세균 번식의 위험이 있습니다. 또한 상온에서 밥을 너무 오래 두었다 얼리면 바실러스 세르스 같은 식중독균이 증식할 수 있습니다. 두 번째, 비닐랩에 바로 싸서 얼리게 되면 고온 상태에서 비닐 성분이 녹아 유해 물질이 나올 수 있습니다. 세 번째, 해동 후 재냉동은 절대 금지입니다. 세균이 급증하고 식중독의 위험이 있습니다. 밥 얼릴 땐 충분히 식힌 뒤 소분해서 밀폐 용기에 담아 바로 냉동 보관하세요. 해동할 땐 실온보다는 전자레인지나 끓는 물을 이용하는 것이 훨씬 안전합니다. 이제부터라도 올바른 방법으로 밥을 보관해서 건강을 지켜보세요.